啊。 见过太太。 啊，太太，人家娘姨不是个多少少爷和小姐，是见过大世面的，经验丰富啊。 就是年龄嘛。 不晓得啥人服侍啥人嘞。 长得介老嘛，侬要好了，今年，今年。哎呀，小祖宗啊，你到底要什么样的一个奶妈呀？ 啊，太太，哈哈，太太，舅太太来了。 哎呀，来哉，来哉，来哉。哎呀，来哉。舅妈，看你急的样子， 你不是比我还急吗？你要找的人啊，找到了。 人呢？哎，就在外面。哦，快叫他进来。好的，好的，我去啊。哎呦，少爷哎，侬来看，侬来看呀！哎呀，烦死了，烦死了！ 哎呦，少爷哎，我不会骗侬哦，侬要是看到伊呀，侬再也不会想侬以前的奶妈嘞。 不要管，不要管！ 哎呀，你听我讲，她是花桥头刘家的媳妇，当初这丫头呀，死了好几年。哎，家道败落，婆婆容不下她，才出来帮人。 是个寡妇啊！ 哎，是个体面人家的少奶奶呢。要不是我们这样人家，打死她也不会出来呢。 那她叫什么名字？ 哦，人家都叫她玉清嫂。 玉清嫂？ 对对对，玉清嫂。 叫玉清嫂进来。 啊，叫玉清嫂进来。 玉清嫂，玉清嫂，月白色的裤儿，月白色的袄，月白色的脸上，一双乌黑的眼，乌黑的眼中忧伤知多少，忧伤知多少。 唱得太好看了，只怕以后要……哎呀，请 你叫玉清嫂？ 是，太太。 你多大了？ 哎呀，你说呢？ 有没有过30？ 哪有这样年轻，早就过30啦。 啊，我不要你过30，不要你过30。哎呀妈，我不要你过30嘛，你就是过了30，也要叫我退回来。 他要过30，我也没有办法呀。 我要你退回来，退回来。 哎呀，小祖宗啊，你不要闹了。玉清嫂，难得小少爷跟你合得来，你就早点搬来吧。 是。玉清嫂，你带我去放风筝吧。 少爷也喜欢风筝。 你也喜欢？ 少爷喜欢，我也喜欢。 啊，太好了，玉清嫂带我放风筝去了，放风筝去了。那么那看东，上联说得好呀，这寡妇门前了，是非多啊。再说长得来介水灵灵的寡妇啦，嘿嘿，有好戏看哉。哟，哈气！哎。清嫂，玉清嫂，一双大奶子，哎，鼓得毛老老高。今天我那个嫂，恨不得今夜的一滚啊，高啊。 啊，灵哦，灵哦，灵灵哦，我去困觉。小王，侬搿个小王八蛋，侬他妈算了吧。哪个不想叫天鹅鸟，侬的人家到大街是个人家呀，不会呀，啊呀啊，啊灵哦灵哦灵灵哦，我不会哟。 我看侬呀，也不是说个好东西。侬为什么今朝帮少爷提四宝，还不是不想去家家人头打枪啊啊掉啊啊啊啊！ 灵哦灵哦灵灵哦，打枪掉。侬来我，侬来我啦！ 哟哟哟！哎，老袁啊，你不要搞正经了，老早不。昨日玉清嫂在西上，侬为什么不对妻子亲得来？有几有几把对呀跳啊 啊！灵哦灵哦灵灵哦，把对跳。 我可以拎不动了。 哎呦，拎不动。 哎，金马子啊，我哪能会得晓得啊？啊？ 哎，哦，耶，我的天 啊！有的金，有的大，有的好在，空地的大门啊，啊，走， 哎呀，把大门走。 你们在干什么？你们要再这样，我要去告诉玉清嫂。 我的少爷，最好还没有了。我正好去过传话的，你就对玉清嫂讲，是我小王小王一块。哎，少爷，开玩笑，开玩笑，开玩笑。 玉清嫂，玉清嫂。 少爷。 小王金马子他们在讲你。 啊。 小王讲，他要同你困觉。 他们能讲出什么好啊？不要理他们。 那我就去告诉太太，找他们算账。 哎，少爷，随他们去吧。啊。 不但是他们，连胖子大娘都在讲你。 胖子大娘？ 胖子大娘说，你长得太好看，会生是非。人长得好看，怎么会生是非？ 少爷，不要理他们，我们放风筝。 好。哦，放风筝喽！ 少爷。 好玩。 少爷，我同你商量件事。 什么事啊？ 今天是清明节，你将为我婆家去一次。 好，我也要去。 哎，少爷。 啊，你都答应我好几次了。 路太远，在花桥头那边还要过桥，小孩子弄不好要掉到河里去的。 哎呀，不会的，不会的。 下次，下次。 我不要，我不要。 那我带子弟这个青团来接你去，好不好？好不好嘛？ 那好吧，你要快去快回哦。 好。 哎，喏， 好，啦， 去，快去快回哦。 哎，好。 哎呦！ 啊！哎呀，那侬哪个人辣搿搭啦？哎呀，搿玉清嫂。骗我。哎呀，搿么自然咯。哎呀，搿奇怪哉呀，那搿玉清嫂伊到啥个地方去了啦？啊？ 回婆家去了。 回婆家去哉？哎哟，少爷哎，伊来东骗侬。寻爷囡人去了。 爷囡人？ 少爷侬想呀，伊是同伊婆婆讨了相骂才到我这里来个，哦，还会三日两头回去看伊婆婆啊？哼，搿种笑话啦，骗骗侬小囡么可以呀。哼，那个瞒得过我大娘搿双火眼金睛。哎，再说，伊妹子出去哦，都是打扮得来要要紧紧哦。啊，搿拨啥人去看啦？哦，拨伊婆婆去看啊。哎哟，少爷哎，侬要是再勿相信嘛，大娘我教侬一个办法。那，伊勿是进去打扮去了吗？等伊打扮好仔出来，侬啊，偷偷个跟牢伊，看伊究竟到啥个地方去。要是侬捉牢伊仔嘛，嘿嘿，侬就晓得我大娘勿是骗侬个。 真的？ 骗侬个是小鬼。哎哟，出来哉。那，哎哟，少爷哎，到伊婆婆上应该走前门，那个从后花园里出去嘞。哎哟，少爷，侬快点跟上去，跟牢伊看伊到底到啥个地方去。哎哟，少爷，侬来勿及了。那么真的有好戏看哉。 哟，倘若大娘。 哎呀，万岁啊！哎呀，万岁！ 哎。 侬一定又是来看玉清嫂个。哎哟，万岁啊，侬对玉清嫂真好，那又买仔介许多东西啊！ 哎，倘若大娘，玉清嫂在不在？ 哎呀，我来是一步追了，那刚刚从后花园家出去嘞。 你知道她到哪里去了？啊？ 啊切！哎呀，哎呀，哎，我， 哎，大娘。 哎，我勿清爽，哎，弄勿懂，哎，弄勿懂，弄勿懂啊！ 哎，倘若大娘，大娘。身上的棉袄，我和你长长的子我的本。他让我红糟糕，拿到嘴边舍不得吞，苹果切开留给你一点，想让你尝尝心。亲生啊，你可知，你可知，我的心，我的心悬在你的身。 你不要说了，亲生，你让我说，这些话留在我心里已经很久了。我出来装成做娘的，还不是为了你亲生。我也不指望你待我有多少好，只要你明白我这颗心，这颗心。 玉姐，我不要你养，我要出去做事。不是我不让你出去做事情，实在是我不放心你身上的病啊。你的身子有单薄，我经得起这折腾，万一出什么差错，叫天叫地叫不应，现在我还能养活你，你就开开平平在家放宽心，熬过两年散了情，我们就回家去养病。我虽怕你，不怕你，不是你一辈子啊，累死苦死也甘心。只要你不变心。只要你心中还有我这个人，我就是死了也会变啊。玉姐，我不会的。亲生，我这里有一包太太每天吃高丽参不要的参去，我每天蘸一点，蘸一点，蘸成了这样的一包。你身体单薄，天气又这样寒冷，等一会儿我给你熬一个，你每天晚上吃一点，也好让你补补血气。啊，亲生，这两天身体怎么样？晚上还出不出汗啊？ 好多了，只是天亮时还有一些。 啊，好，好，让我看看你的气色。你放心，我啊是偷偷地跟着你来的。玉清嫂，你骗我，你说是去婆家，原来是躲在这里呀。他是什么人？啊，他是我的干弟弟。干弟弟？啊，青生，这是我招呼的少爷，来，请进。 少爷。呀，刚好碰一个干弟弟。哎呀，清嫂，你怎么不早一点带我认识他？少爷，不是我不带你来，是这里不是你来的地方。哦，慢点，慢点，慢点。哎，还你邋遢罢了，你干弟弟的房间啊，可干净多了。呀，风声，你喜欢风声？ 平时没有事情做，放放风筝，解解闷。 哎呀，太好了，先生，那你带我去放风筝好不好？你带我放风筝去好不好？少爷，啊？时候不早了，我们该回去了。啊，我不要回去。哎呀，时候不早，我们该回去了。我要他带我放风筝去。先生，我们先走了啊。啊，哎呀，回去了，回去了。好，那我同你商量件事。要是你答应了，我就让青生带你去放风筝。那要是我不答应呢？要是不答应，那就不能去了。好，只要他同我玩，我什么都答应你。以后不管对谁，都不能说我有个干弟弟。啊，谁讲不当他？他是大娘有爱之家，他说你到这里来是找野男人，啥个野男人哦？刚好看个干弟弟。哎呀，青生，我喜欢你。 噔，噔，哒哒哒哒，噔。看这大姐倒是有眼于我，我母亲说我玉镯一对，不免留下一只。她若拾去，这婚姻嘛，可成也。 哎，小少爷，你们快进来呀，戏已经开锣了。 丁老板，我请客人看戏，喏，两张票。 哎呀，小少爷，我看戏还要买票啊，请都请不来呢。哎，这点毛兄捧场，毛兄，你的位置啊，在后面啊。小少爷，你的位置在前面，已经替你留着呢。 戏都开锣了，我就在后面看吧。 我就在帐篷里看吧。 哎呀，这样怠慢怎么可以呀？ 我喜欢。 我欢喜。 哦，那好，那好，小少爷，怠慢，毛兄随意，我要上场了，怠慢，怠慢啊！ 先生， 玉梅， 快进来。快进来。表哥。 少爷。 听太太说你找我，怎么也在这个地方啊？ 风筝放完了，我们好回去了，免得玉姐不放心。 先生，玉梅，我就是想请你看戏。 看戏？我不看戏。 哎，你不要去吧。 玩的时间太久了，玉姐会不放心的。 哎呀，你怎么老是玉姐玉姐的？你放心，玉清嫂那里我会听你讲的。 满哥，我有事要跟你讲。 什么事啊？你知道吗？今天是谁的戏啊？金莲姐的郑玉镯。 郑玉镯？不知太太跟你讲过没有？你的意思呢？ 表哥，你不用讲了。高升扮扮仔你女儿金莲姐啊，真是没话讲了。 我要讲，满哥我是不得亏待你的啊。哎呀，你下半辈子的吃穿都包在我身上。 金莲姐的郑玉镯，嗲是嗲得来，等一会我介绍你们认识。不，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 我是不会嫁给你的。 我娶你是看得起你。 哎呀，好了，好了，好了，青生， 玉梅， 看戏。我玉镯一对，不免留下一只。他若拾去，这婚姻嘛，可成矣？哎呀，玉镯，玉镯，哎呀，玉镯不见了！ 金妮。奇怪， 奇怪， 奇怪，真奇怪。 几声佳人来天外。他那一两一缕阳光放光彩。他那一两一缕清风扑面来。他那一两一步为影安排为。他那一两 哎呀，对不起啊，对不起啊，请多多包涵。谢，马上重新开锣。 好玩哦！没有，没有。 金年飞，你叫我小燕好了。 小燕。 哎，你可以问问我啊。 问？问什么？ 你可以问我，戏是从哪里学的，什么时候学的，学了多少年了，等等等等啊。 那我问你，你戏是哪里学的，什么时候学的，学了多少年了？ 请问。哦，原来是这个曾淑珍啊。 先生，你真笨。哎，先生，你知道今天是什么日子吗？ 什么日子？ 七夕。 七夕？哦，是牛郎织女相会的日子。 你还知道？还不算太笨。这颗星是织女星，是我。那颗星是牛郎星，是你。 是我？不，不，不。 开个玩笑嘛。哎，先生，该谈谈你自己了。 我没什么好谈的。 人家要听嘛。 那好，我讲，我讲。小英啊。他欺了我。你的官爹，他是谁呀？ 他是， 他是我奶妈。 哦，少爷。 你奶妈？哎，啊，原来是这样的呀。可现在你的身体 好多了。 怎么自己不出来做事情？ 官姐说我身子虚，她不让我出来做事。 你官爹可真关心你呀。 哎，呀，小姨。 时候不早了，我该回去了。他们找不到我，不知道要急成什么样子呢。哎，我还不想回去，我要看《化龙传》，叶伯的门神马上就要来了。我们到外面去看。哎，看，《化龙传》。 《化龙传》。 是去上海的。上海？我看过的。他一讲，第二天早上就到了。我张开眼，哇，到处都是高楼房，我抬头看了，帽子也掉下去了。啊，化龙传来了，那去看，我看化龙传去了。啊，化龙传来了。亲爱的弟弟，不要在这里唱红了。过几个月，我们也会去上海唱。 真的？ 真的。上海剧场的大老板已经来看过我们的戏文了，听说连定金都付了呢。 真的要去上海吗？不在这里唱戏了？ 是的，这里的戏文总有一天要唱完的。 大姑息，再也看不到你的戏文了。 先生，你怎么了？ 没有什么，没有什么。 先生。我晓得。到哪里去玩了？ 我没有到哪里去呀。 没有去看戏？ 没有。 那你到水桥头去做什么？ 我只是到河边去走了一圈。 那有什么好玩的？ 去走了一圈嘛。 去了多少时间？ 一小会。 就你一个人？ 嗯。 没有碰到什么人？ 没有。 没有同谁说话？ 没有。 没有？真的没有？真的没有？真的没有？ 没有，没有，没有。 啊，先生，先生，先生，是我不好，是我不好，你身体不好，你看，你看我说到哪里去了？你身体不好，不要气出毛病来。来，先生，快坐下，坐下。啊，先生，不要把我的先生气出病来，先生，原谅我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 。 我没有什么。 没有什么？真的没有什么？ 真的，我知道，玉姐你也是为我好。 先生，你真的原谅我了，真的原谅我了，我的先生，我的先生。啊，先生，今天是中秋节，我们应该团团圆圆、高高兴兴的。啊，你看，我把风筝线都弄断了，我们把它接起来。 让它去吧。 啊，我做了你最喜欢吃的鲜芋月饼。啊，来，先生，尝尝，尝尝。好吃吗？好吃就多吃点，里面全是精肉，吃了长力气。 玉姐。 哎，先生。 这是你带回来的人参根须熬的汤，你喝吧。 你怎么没有喝？这是给你喝的，你的身子。 玉姐，你也要补一补身子。 哎呀，这是给你喝的。 我喝过了，这是我特意留给你的。 特意留给我的？大大大大。对。看这大姐倒是有意于我。 倒是有意于我。 我母亲赠我玉镯一对，不免留下一只。倘若失去。 哎，没事，没事，没事， 哎呦，这婚姻嘛， 可成也。 哎，我就是不明白，我哪一点配不上她玉清嫂？ 难道她嫌你老了？啊，难道她嫌你丑了？ 她嫌你地少了？ 难道她嫌你房小了？我说，你家里可是有几十亩地呢？哎，我还有一座大房子呢。 多少人家要接你做媒，你还不要的？ 我说还是我们太太家的亲戚哦，搿就清爽了，搿不是抬举个啦。 啊，他算什么？ 老妈子嘛。 老太婆。啊啊啊！来来来来，去去去！哎呦，好好好，啊，玉清嫂来了。哦， 玉清嫂。啊。哎哎哎！哎呀，我说， 今朝夜里就看侬个秀了。你开心一点好不好？今天是你生日，你知道吗？今天谁的喜啊？又是金莲姐的生日。今朝是金莲的封台喜，一定闹闹得很啊！我们快点进去看吧。 老爷，我不看戏。 啊，你就陪陪我看好不好？好不好？ 我身体有点不舒服。 啊，你说你怎么了？怎么了？ 啊，我没有什么，少爷，去看戏吧。 玉清嫂，这些天你一直不开心，你不开心，我也不开心。 少爷，那这样吧，你先去看戏，我在外面走走，等戏完了，我在这里接你，好吗？走，看戏去。 玉清嫂。玉清嫂，你要开心点哦，我看你都要绝望了。一、两、三，我知道，人不开心就会长皱纹，我不喜欢你有皱纹。 我开心，我开心。 你知道吗？在我这个家里，除了我妈妈，我心里只有你，玉清嫂。 少爷，看戏去。 嗯，那我去看戏了。 啊。 玉梅。 表哥。 你要到哪里去？你是不是又要去？哎呀，我就是搞不懂啊！哎，瞒过我哪一点配不上你？我是堂堂正正托大媒，八人花轿嫁一对，我把你当成当主人来看待，可是你总是把我拒门外。玉梅呀，不到黄河心不死。将来会一夫人强。 呀，玉梅呀，你可不能再糊涂了。 表哥，我不要你管，不要你管，不要你管。 好，好，你要后悔的。我想嫁，我就嫁。先生。 啊，小燕。 我今天晚上演得怎么样？ 演得越来越精彩了。 你看戏看多了，也看出门道来了。人家是专门演给你看的嘛。 小燕，真希望你永远这样演下去。 我正要告诉你，这里的戏文唱完了。 唱完了？ 我也要走了。 走？到哪里去呀？ 上海啊。 上海？ 我真的要去上海了。 真的吗？ 真的。听我爹爹讲，要管年初三的档期，也可能明天一早就要上船呢。 明天一早？这么快呀？ 还快呀！上海，我老早就想去了。功名，你别忘了，别忘了家乡还是将你送回。 大哥大哥，你跟我走，你跟我一起去上海。 去上海，一起去上海。 一起去上海。 可是玉姐她怎么办？我怎忍心将她抛离开？ 既然郎要就应该的，总不见得你一辈子跟他绑一块。他是不真的为你想，我想他肯定会帮你去上海。我不会像他那样烦扰你，让你整天在家里，自己的风声你听听。我绝不把身子受重罪。 展开双手比你海阔天空向你来，向你来。 小燕，你真好。 好日子还在后头呢。 小燕， 先生。 小燕。小燕。先生，请。就可怜路人小作坊，替我把夫家告。可怜我7岁被卖成了童养媳，从此把童年美梦破。唐代公公下大夫，生活的重担，生活的双肩挑。那时我不在山水，我是关起关春关子娘，叹息的那盼月亮终于盼到丈夫张大了。谁想到啊，丈夫他游手好闲不正经好，却懒惰多家暴。我是好言相劝又哀求啊，他是拳打脚踢不像样，我是当我牙齿往肚里咽，夜夜流泪到不晓。这一切我都忍受了啊，谁想到他又在外面把鸦片啊烧。谁想到丈夫中国人，他一命呜呼将我抛。公公一气命归阴啊，婆婆打骂更凶的啊。他骂我是烧灰的，带来了晦气，带来了乱，可是啊，光了全家在难逃。我想王爷一场烧，想他还有东家，想你在湖上飘，阳光照在田野间，我是一死了指望河里跳，河里跳，半路上碰到了一样东西，断了一条。原来是个年轻人，他专门卖的是婚纱。只见他双目紧闭口吐沫，浑身颤抖牙齿咬。像先生，你真的要走吗？ 坐早班船，天一亮就走。 你难道一点都不留恋吗？ 玉姐，你不要这样说，你的恩情，我是永远也不会忘记的。 恩情，恩情，你还谈恩情？ 真的，我就是走到天涯海角，也永远忘不了玉姐你对我的好。 你明白？你真的记得吗？一次让我尝到了爱，懂得了爱，永远忘不了，忘不了爱。可是我也受不了你那样深重的爱呀。 玉姐，你就让我出去闯一闯吧，出去闯一闯外面新的世界，呼吸一下新的空气。玉姐，你就放了，放了我吧。 青生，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 你不要离开我，我什么都答应你。你再等2年，等我攒足了钱，我们一起离开这里。我一生一世照顾你，服侍你，陪你，天天跟你在一起，求你离开我，不要离开我。 玉姐，你不要这样说好不好？你让我走，你让我走。 青生。 玉姐，你要是真的疼我的话，你就不要来管我，你应该让我走，让我走。玉姐，我都已经20几岁了。玉姐，我求求你，放了我吧，我实在没有什么可以给你的了。 你走吧，你走吧。 先生，先生，你要走，你要走，带我一起走，带我一起走。 一起走？不，这不可能的。 可能，可能的，先生，先生，我什么都不要，只要跟你在一起，你不要放了我，你听着。 你知道，我是跟 小燕子，我知道你是跟小燕子一起去上海的。 那你怎么可以？ 可以， 怎么可以？ 我可以做你们的娘姨。我不会打扰你们的，我不会打扰你们的。 不，不， 先生，你只管同她好好了，我不会在意的。我只想看着你，看着你在我的身边。 这不可能，这不可能的。 先生，我会好好待你。不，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 你们，是你们，是你们，是你们。我会替你们，我会替你们烧早饭，我会替你们洗衣裳，我会替你们，我会替你们叠被头，我会替你们做一切的事情，做一切的事情，就是小燕子换下的衣服，我洗，我晒，我烫，就是你们将来生下的孩子啊，也把他交给我。 你不要再说了。 把他交给我。我抱他，带他，喂他，我要把他养大成人。 你不要再说了。玉姐，我求求你，我求求你放过我吧！你不要再像鬼一样的到处跟了我、缠了我、黏了我啦！ 你说什么？你说我的鬼？我像鬼？ 玉姐，我走了。 你这一走，我们或许今生今世再也见不着了。我只求你最后抱抱我。 不， 你我相识，乃是前世的缘分。你连我最后一个要求都不答应吗？ 不，不。 你说过，你要一生一世待我好，我没有这个福气，只求你最后抱抱我。 不，不，不。玉卿。